హలో ఫ్రెండ్స్, మీకు ప్రాబ్లం ఏంటంటే నేను క్లియర్గా చూపిస్తా. ఎట్లా చేయాలని చూపిస్తా. 1118 అనే ఐసీ ఈ ఐసీ అనమాట. 1118 ఈ ఐసీలో ప్రాబ్లం ఉంది. ఈ ఐసీ వేయకుండా కూడా ఒకవేళ మీ దగ్గర ఐసీ చేసుకోండి, ప్రాబ్లం క్లియర్ అయితే. లేదు మీ దగ్గర లేదు అంటే ఎట్లా ఏం చేయాలని ఒకసారి చూపిస్తాను మీకు. చూడండి, 3.3 రెగ్యులేటర్. ఇది ఎల్జీ టీవీలలో వాటిలో మీకు అన్నింటిలో జనరల్గా వస్తూనే ఉంటుంది. ఇది దేంట్లోనే వాడుతూనే ఉంటారు. ఇది ఎట్లా వేయాలని చూపిస్తాం మీకు. 5 volts ఇన్పుట్ ఇస్తున్నా దీనికి. ఇన్పుట్ ఇచ్చినా గ్రౌండ్ ఇచ్చినా అవుట్పుట్ ఖాళీగా ఉంది. మరి ఎంత వోల్టేజ్ వస్తుంది అనేది మనం చూసుకోవాలి కదా. చూడండి, సెంటర్ పిన్ అవుట్పుట్ 2.2 వస్తుంది. దీన్ని ఎక్కడ ఇవ్వాలి, అవుట్పుట్ తీసుకొచ్చి ఎక్కడ దేనికి ఇవ్వాలన్నది ఈ కనెన్సర్ కార్డు ఇవ్వాలి. 2.9 వస్తుంది. అది ఎట్లా చేయాలని చూపిస్తాం మీకు. ఏ టీవీలో అయినా, ఎల్ఈడి టీవీ అయినా, ఎల్సీడీ టీవీ అయినా, ఏ టీవీలో అయినా సరే ఏ ప్రాబ్లం అన్నిటికి వస్తూనే ఉంది, అన్ని టీవీలకు వస్తూనే ఉంది. క్లియర్ చేసుకోవచ్చు ప్రాబ్లమ్ని. కూడా మార్చాల్సిన పని కూడా ఉండదు. దగ్గర అయ్యబోతుంటే ఒకవేళ మేనేసి పోయినప్పుడు ఈ మేనేసి కూడా మార్చుకోవడానికి అవకాశం ఉంది. మార్చుకోవచ్చు మీరు. బయట మార్కెట్లో తప్పితే వేసుకోవడానికి కూడా సింపుల్గానే ఉంటుంది. చూసుకోండి, ఇన్పుట్ అవుట్పుట్ తీసుకున్నాం. సారీ, మధ్యలో ఉంటా. అవుట్పుట్ తీసుకున్నా. చూడండి, ఇన్పుట్, గ్రౌండ్, అవుట్పుట్ ఈ 3.3 volts కాడ ఇచ్చాను. డైరెక్ట్ ఇచ్చేసాను. చూడండి ఇక్కడ. తర్వాత ఏం జరుగుతుందని ఇప్పుడు చూద్దాం. కోర్స్ ప్లాన్ చేస్తున్నా. ఇండికేటర్ వచ్చింది. మనకు అవుట్పుట్ ఎంత వస్తుంది, 2.2 వస్తుంది. వీళ్ళకి ఎంత వచ్చింది, 2.9 వచ్చింది. వోల్టేజ్ సరిపోవట్లేదు దానికి. లైట్ బంద్ అయింది. మనం బ్యాక్ లైట్ ఆన్ కావట్లేదంటే బ్యాక్ లైట్ కనెక్షన్ తీసేసాం కాబట్టి బ్యాక్ లైట్ పెట్టి చూద్దాం ఒకసారి. పవర్ సప్లై వచ్చింది. స్టాండ్ బై ఉంది. స్టాండ్ బై ఓపెన్ అయింది. బ్యాక్ లైట్ ఆన్ అయింది. చూడండి, 3.2 వస్తుంది. 3 మీటర్ ఫాల్ట్ కావచ్చు. 3.3 వస్తుంది. అంటే వస్తుంది. 2 ఇన్పుట్లో ఇంకొక వచ్చేసి 3.3 2 వస్తాయి. 1.8 2 వస్తాయి. ఓకేనా. ప్యానల్ వే కనెక్షన్ వోల్టేజ్ వచ్చేసి 12 volt వస్తుంది. 12 వస్తుంది. ఓకేనా. మన స్క్రీన్ చూద్దాం ఒకసారి. పవర్ ఆన్ అయింది. ఓకే, బ్యాక్ లైట్ ఆన్ అయింది. బ్లూ స్క్రీన్ రాలా, బ్లూ స్క్రీన్ వచ్చింది. ఇది ప్రాబ్లం క్లియర్ అయిపోయింది. మీరు రెగ్యులేటర్ మీ కాడ ఐసీ ఉంటే ఐసీ వేసుకోండి. లేదు అంటే ఇట్లా సపరేట్ వోల్టేజ్ సపరేట్ తీసుకొని వేసుకోవచ్చు.
మీకు వీడియో పెట్టి చూపిస్తా, ఒకసారి చూడండి.